여러분, 사람의 인생에는 설명할 수 없는 순간이 찾아옵니다. 평생 잊었다고 생각했던 인연이 어느 날 불쑥 눈앞에 다시 나타나 우리를 멈춰 세우는 순간 말입니다. 오늘의 사연은 바로 그런 이야기입니다. 평범하게 밥을 먹고 나오던 길모퉁이에서 시작되지만 그 만남은 한 사람의 인생을 뒤흔들고 또 다른 사람의 지난 삶을 위로했습니다. 사람의 삶은 길고도 짧습니다. 우리는 수많은 사람을 만나고 수많은 얼굴을 스쳐 지나갑니다. 하지만 그 중에는 평생 잊을 수 없는 인연이 있습니다. 고맙지만 제대로 표현하지 못한 인연, 소중했지만 놓쳐버린 인연. 그런 인연은 마음속 깊이 남아있다가 어느 날 뜻밖의 다시 나타납니다. 이야기의 주인공은 70을 넘긴 박할머니, 그리고 길모퉁이에서 마주친 한 노인. 그들의 사연을 지금부터 들어보겠습니다. 박할머니의 삶은 언제나 성실함과 희생으로 가득했습니다. 새벽 5시면 일어나 밭으로 향했고 손에 흙이 가득 묻은 채 돌아오면 점심도 먹지 못하고 바로 공장으로 향했습니다. 낮에는 기계 소리에 귀가 멍멍하도록 일했고 밤에는 눈을 부릅뜨며 바느질 부업을 했습니다. 아이 셋을 먹이고 입히기 위해서였습니다. 어느 날은 쌀 한 대를 사기 어려워 아이들에게 죽을 쑤어 먹였고 어느 날은 신발이 해져도 새로 사줄 돈이 없어 직접 바느질에 덧댔습니다. 그런 삶 속에서 자신의 욕심은 사치일 뿐이었습니다. 나는 괜찮다. 그녀는 늘 그렇게 생각하며 살아왔습니다. 하지만 마음 한구석에는 말하지 못한 감사가 응어리처럼 남아 있었습니다. 젊은 시절 누군가 자신을 도와주었지만 형편이 어려워 감사 한마디 전하지 못했던 기억. 그 기억은 50년이 지나도록 사라지지 않았습니다. 그날도 특별할 건 없었습니다. 아들과 함께 동네 식당에서 된장찌개를 먹고 계산을 마친 뒤 길모퉁이를 돌던 순간 낯선 노인이 그 자리에 서 있었습니다. 머리칼은 희끗희끗했고 세월이 새겨진 주름은 깊었습니다. 굽은 어깨는 세월의 무게를 말해주었습니다. 그런데 눈빛만큼은 낯설지 않았습니다. 익숙하면서도 마음속을 두드리는 시선. 노인은 떨리는 목소리로 물었습니다. 혹시 박 여사님 아니십니까? 할머니는 순간 발걸음을 멈췄습니다. 심장이 쿵 하고 내려앉았습니다. 아무도 부르지 않던 이름, 낯선 이의 입에서 나왔지만 어쩐지 너무도 익숙한 울림이었습니다. 20살 무렵 신도림 방직 공장에서 야간 근무를 마치고 돌아오던 길. 공장은 언제나 고단했습니다. 기계 돌아가는 소리에 귀가 멍멍했고 손먼지가 폐 깊숙이 파고들어 숨조차 가빠웠습니다. 퇴근할 무렵이면 자정이 가까웠습니다. 골목은 캄캄했고 술 취한 사람들이 비틀거리며 소리쳤습니다. 껄껄 웃는 소리, 욕설, 병 깨지는 소리. 그 길을 혼자 걷는 건 두려움 그 자체였습니다. 심장은 빠르게 뛰었고 발걸음은 늘 조급했습니다. 그런데 어느 날부터인가 뒤에서 일정한 간격을 두고 발소리가 들렸습니다. 처음엔 공포였습니다. 누군가 자신을 노리는 줄 알았습니다. 돌아보았을 때 그곳에는 같은 공장에서 일하던 청년이 서 있었습니다. 그는 땀에 젖은 얼굴로 말했습니다. 밤길 위험하잖아요. 그냥 같이 가는 겁니다. 그날 이후 그 발소리는 두려움이 아니라 안도가 되었습니다. 어느 날 갑작스럽게 소나기가 퍼부었습니다. 우산 하나 없는 그녀는 비에 흠벅 젖은 채 걸었습니다. 하늘은 시커멓게 내려앉았고 빗줄기는 마치 천둥처럼 쏟아졌습니다. 그때 뒤에서 작은 우산 하나가 조심스레 펼쳐졌습니다. 청년이 말없이 그녀 옆에 서 있었습니다. 작디 작은 우산은 두 사람을 다 가릴 수 없었지만 빗줄기 속에서 두 사람이 나란히 걸을 때 그 공간만큼은 세상에서 가장 따뜻했습니다. 월급날 공장에서 작은 빵이 나눠졌습니다. 달콤한 냄새가 공장 가득 퍼졌지만 그녀는 먹지 않았습니다. 동생들에게 가져다 주기 위해서였습니다. 그런데 청년이 다가와 자기 목까지 내밀었습니다. 동생들이 좋아하겠죠. 짧은 말이었지만 그녀의 눈에는 눈물이 맺혔습니다. 작은 빵 한 조각이었지만 그건 세상 그 어떤 보석보다 값진 선물이었습니다. 몸이 아파 쓰러진 어느 날 공장 일을 마치고 집으로 겨우 걸어가던 그녀의 얼굴은 창백했습니다. 숨은 가빠지고 다리는 후들거렸습니다. 집 앞에 거의 다다랐을 무렵 누군가 다급히 뒤에서 불렀습니다. 여기 이거 받으세요. 뒤돌아본 그녀의 손에 작은 약봉지가 놓였습니다. 청년은 땀에 젖은 얼굴로 서 있었고 말없이 웃으며 덧붙였습니다. 약국에서 사왔습니다. 꼭 드시고 얼른 나으세요. 그녀는 그 자리에서 눈물이 왈칵 쏟아졌습니다. 살아가는 게 버겁고 고단했지만
그 작은 약봉지가 세상 모든 위로가 되어 주었습니다. 어느 날 장터에서 쌀을 사려던 그녀는 돈이 모자라 곤란해했습니다. 손에 쥔 동전은 턱없이 부족했고 주인은 차갑게 고개를 저었습니다. 그 순간 청년이 다가와 조용히 주머니에서 몇 푼을 꺼내 건넸습니다. 다음에 주셔도 됩니다. 그녀는 차마 고개를 들지 못했습니다. 고마움과 미안함이 뒤엉켜목이 메었습니다. 그날 산 쌀은 단순한 양식이 아니라 청년의 따뜻한 마음이었습니다. 겨울은 늘 혹독했습니다. 봄이 오던 어느 날 공장 앞마당에는 벚꽃이 흩날렸습니다. 일을 마친 그녀는 먼지 묻은 옷을 털며 길을 나섰습니다. 그 순간 청년이 조심스럽게 작은 종이봉투를 내밀었습니다. 이거 동생들 주려고 샀습니다. 봉투 안에는 붉은 사과 2개가 들어 있었습니다. 그녀는 눈물이 핑 돌았습니다. 사과 한 알이 사치처럼 느껴지던 시절 그 2개의 사과는 세상 모든 부와 다름없었습니다. 찬 바람이 살을 애고 집 안은 시리도록 추웠습니다. 어느 날 집 앞에 작은 장작 더미가 쌓여 있었습니다. 누가 놓고 갔는지 알 수 없었지만 청년의 그림자가 스쳐갔다는 것을 그녀는 본능적으로 알았습니다. 그 장작 덕분에 그 겨울을 버틸 수 있었습니다. 난로불이 활활 타오를 때 그녀의 마음도 조금은 따뜻해졌습니다. 여름이 오자 공장은 더위로 숨이 막혔습니다. 기계는 뜨겁게 달궈져 있었고 손먼지는 피부에 달라붙어 숨조차 쉬기 힘들었습니다. 그녀는 어느 날 땀에 젖어 쓰러질 뻔했습니다. 그 순간 청년이 얼음물을 담은 양철컵을 건넸습니다. 잠깐 쉬세요. 물 마셔야 합니다. 그녀는 컵을 받아들며 울컥했습니다. 그 단순한 한 모금이 그녀의 생명을 붙잡아 준 듯 느껴졌습니다. 가을이 되자 하늘은 높아지고 공장 근처 논에는 황금빛 벼가 익었습니다. 퇴근길에 청년은 가끔 그녀 곁에서 하늘을 올려다보며 말했습니다. 저 별 보이시죠? 저 별은 늘 거기 있네요. 우리도 언젠가 저 별처럼 잊히지 않았으면 좋겠습니다. 그 말은 평범했지만 그녀의 마음속 깊이 파고들었습니다. 겨울 다시 눈이 내리던 날 공장은 더 차가워졌고 일터는 고된 노동으로 가득했습니다. 그녀가 손을 떨며 실을 잡고 있을 때 청년은 낡은 장갑을 내밀었습니다. 이거라도 끼세요. 제 건 괜찮습니다. 그녀는 장갑을 손에 끼며 말했습니다. 왜 이렇게 잘해주십니까? 그러자 청년은 조용히 대답했습니다. 그냥 그러고 싶었습니다. 그날 그녀의 가슴은 알 수 없는 떨림으로 가득했습니다. 세월은 흐르고 그들은 서로 바쁘게 살아가며 멀어졌습니다. 결국 할머니는 결혼하고 아이를 키우고 삶의 무게에 치여 감사도 고백도 전하지 못한 채 50년이 흘러갔습니다. 그리고 지금 밥 먹고 나오던 길모퉁이에서 그 청년을 다시 만난 것입니다. 노인은 떨리는 목소리로 말했습니다. 저 그때 그 청년입니다. 할머니는 눈물이 왈칵 쏟아졌습니다. 그때 덕분에 제가 버틸 수 있었습니다. 정말 고마웠습니다. 노인은 고개를 저었습니다. 아닙니다. 제가 더 고마웠습니다. 당신이 힘들어도 꿋꿋하게 웃던 모습이 제 삶을 버티게 해준 힘이었습니다. 길모퉁이 한가운데서 두 노인은 세월의 공백을 메우듯 서로의 손을 꼭 붙잡았습니다. 노인은 잠시 망설이다가 조용히 말했습니다. 사실 그때 저는 당신을 좋아했습니다. 하지만 감히 고백하지 못했습니다. 그저 조금이라도 도움이 되고 싶었을 뿐입니다. 할머니는 가슴이 먹먹해졌습니다. 자신도 느끼고 있었던 그 따뜻한 그림자. 하지만 가난과 생계에 치여 마음을 꺼내지 못했던 세월. 이제야 서로의 입술에서 흘러나온 것입니다. 둘은 근처 카페에 앉았습니다. 창밖에는 바람에 흔들리는 나무들이 보였고 잔잔한 음악이 흐르고 있었습니다. 노인은 커피잔을 들며 조용히 속내를 털어놓았습니다. 저는 늘 궁금했습니다. 당신이 잘 지내고 계신지, 행복하신지. 할머니는 눈시울이 붉어졌습니다. 덕분에 여기까지 왔습니다. 아이들도 다 커서 제 몫 다 하고 있습니다. 하지만 단 한 번도 고맙다고 말을 못했네요. 노인은 부드럽게 웃으며 고개를 저었습니다. 당신이 웃어주셨던 것, 그게 제겐 충분했습니다. 그들은 긴 세월의 이야기를 나누었습니다. 노인은 결혼도 하지 않고 홀로 살아왔다 했습니다. 가족을 부양하며 일만 하다 보니 자신의 인생은 늘 뒤로 밀려났다고 했습니다. 할머니는 아이들을 키우며 살아온 이야기, 손주들과 함께 웃는 이야기들을 전했습니다. 그러면서도 속으로는 미안했습니다. 그때 내가 단 한 번이라도 고맙다고 말했다면 혹시 당신 삶도 달라지지 않았을까? 노인은 잔잔하게 웃었습니다. 괜찮습니다. 저는 이미 충분히 행복했습니다. 당신이 힘들어도 꿋꿋하게 웃던 모습이 제게는 세상의 전부였으니까요. 할머니의 눈에는 다시 눈물이 고였습니다. 그 눈물은 슬픔이 아니라 세월을 건너 다시 마주한 인연에 대한 감사였습니다. 그날 이후 두 사람은 자주 만났습니다. 동네 공원 벤치에 나란히 앉아 지나가는 아이들을 바라보며 옛날 이야기를 이어갔습니다. 할머니는 속마음을 털어놓았습니다. 그 시절 저는 너무 바빴습니다. 아이들 뒷바라지,
교육비, 생활비 마련. 제 감정은 늘 뒤로 밀려났습니다. 그래서 당신께 감사도 제 마음도 단 한 번도 표현하지 못했어요. 노인은 고개를 저었습니다. 저는 알았습니다. 당신이 마음을 꾹 눌러담고 살아가는 걸. 그래서 더 도와드리고 싶었던 겁니다. 어느 날은 카페 창가에 앉아 비가 내리는 거리를 한참 바라보았습니다. 창문을 타고 흘러내리는 빗물은 마치 세월 속에서 흘러내린 눈물 같았습니다. 노인은 조용히 말했습니다. 시간은 참 빠르군요. 어느새 우리 머리칼은 희끗희끗해졌네요. 할머니는 웃으며 대답했습니다. 그래도 오늘 이렇게 만났으니 세월이 아깝지 않습니다. 두 사람의 눈빛에는 50년의 공백을 채우는 깊은 울림이 있었습니다. 어느 날 공원에서 산책하던 중 노인이 옛날 이야기를 꺼냈습니다. 기억하십니까? 공장에서 불량품이 나와 다 같이 혼났던 날. 그때 당신이 울 줄 알았는데 오히려 꿋꿋하게 웃으시더군요. 그 모습이 얼마나 힘이 되었는지 모릅니다. 할머니는 고개를 끄덕였습니다. 사실 마음속으로는 무너지고 있었습니다. 하지만 누군가는 웃어야 했기에 그저 억지로 웃었던 겁니다. 노인은 그 말을 듣고 눈시울이 붉어졌습니다. 그 웃음 하나가 제 청춘을 버티게 한 전부였습니다. 그날 밤 할머니는 잠들지 못했습니다. 머릿속에는 공장 기계 소리, 손먼지 냄새, 그리고 늘 곁을 지켜주던 청년의 그림자가 떠올랐습니다. 그때 내가 조금만 용기를 냈더라면 이 사람의 삶은 달라졌을까? 하지만 그녀는 곧 마음을 다잡았습니다. 지금이라도 이렇게 다시 만난 것이 이미 기적 같은 일이었으니까요. 어느 날 두 사람은 작은 호숫가를 찾았습니다. 고요한 수면 위로 바람이 불어 잔물결이 일었습니다. 할머니는 물끄러미 호수를 바라보다가 조용히 말했습니다. 살다 보니 알겠더군요. 세상에서 가장 귀한 건 돈도 명예도 아니었습니다. 곁을 지켜주는 사람, 나를 기억해주는 마음, 그게 전부였습니다. 노인은 고개를 끄덕이며 대답했습니다. 그래서 전 늘 당신을 기억했습니다. 어느 순간에도 당신이 잘 지내시기를 바랐습니다. 그 순간 할머니는 가슴이 먹먹해져 눈물이 흘러내렸습니다. 그 눈물은 후회가 아니라 다시 마주한 인연에 대한 감사의 눈물이었습니다. 시간은 빠르게 흘렀습니다. 두 사람은 자주 만나 이야기를 나누며 오랜 세월의 공백을 채워갔습니다. 노인은 어린 시절의 꿈을 이야기했습니다. 사실 저는 작곡가가 되고 싶었습니다. 하지만 집안 형편 때문에 꿈은 늘 꿈으로만 남았지요. 할머니는 미소 지으며 말했습니다. 당신은 이미 제 삶에서 가장 아름다운 곡을 써주셨습니다. 그 시절 제게 내어준 따뜻한 마음이 제 청춘의 배경음악이었으니까요. 노인은 그 말을 듣고 눈시울이 젖었습니다. 이제야 제 마음이 전해진 것 같군요. 두 사람의 대화는 끝이 없었습니다. 마치 잃어버린 시간들을 하나하나 주워 담듯 밤이 깊어도 헤어질 줄 몰랐습니다. 어느 날 할머니는 손주들과 함께 노인을 만났습니다. 손주들은 호기심 가득한 눈빛으로 물었습니다. 할머니, 이 할아버지는 누구세요? 할머니는 잠시 망설이다가 말했습니다. 옛날에 할머니가 젊었을 때 도와주신 분이란다. 할머니가 지금까지 버틸 수 있게 해주신 분. 손주들은 놀란 눈빛으로 노인을 바라보았습니다. 노인은 쑥스러운 듯 웃으며 말했습니다. 할머니께서 늘 꿋꿋하게 살아주셨기 때문에 저도 버틸 수 있었습니다. 그 순간 아이들은 마치 동화 속 이야기를 듣는 듯 조용히 고개를 끄덕였습니다. 어느 날 밤 노인은 할머니에게 편지를 건넸습니다. 낡은 봉투 속에는 삐뚤빼뚤한 글씨가 적혀 있었습니다. 박 여사님께 오랜 세월이 흘러도 저는 늘 당신을 기억했습니다. 언젠가 꼭 다시 만나 고맙다는 말을 듣고 싶었습니다. 그리고 제 마음을 전하고 싶었습니다. 할머니는 편지를 읽으며 눈물을 멈추지 못했습니다. 그토록 오래 간직한 마음이 이제야 드러난 것이었습니다. 그녀는 손을 떨며 대답했습니다. 저 역시 늘 마음속에 고마움이 있었습니다. 그때 말하지 못한 그 한마디가 늘 가슴을 짓눌렀습니다. 이제라도 전할 수 있어 다행입니다. 세월은 누구에게나 공평합니다. 노인의 어깨는 더욱 굽었고 할머니의 걸음은 더욱 느려졌습니다. 하지만 두 사람은 서로의 손을 잡고 천천히 길을 걸었습니다. 사람들은 그들을 보고 말했습니다. 참 아름다운 인연이다. 그들은 웃으며 대답했습니다. 우린 오랜만에 만난 게 아닙니다. 늘 서로의 마음속에 있었습니다. 어느 날 노인은 조용히 말했습니다. 만약 다음 생이 있다면 그때는 꼭 용기 내겠습니다. 당신 곁을 떠나지 않겠습니다. 할머니는 눈을 감고 고개를 끄덕였습니다. 그때는 저도 꼭 고맙다는 말을 잊지 않겠습니다. 오늘의 사연은 우리가 쉽게 지나쳐버리는 작은 인연의 소중함을 일깨워줍니다. 혹시 여러분 마음에도 떠오르는 얼굴이 있지 않으신가요? 아직 전하지 못한 감사, 아직 남겨둔 미안함. 그 말은 오늘 바로 전해보셔야 하지 않을까요? 그리고 끝까지 들어주셔서 감사합니다. 앞으로도 이렇게 잊을 수 없는 인생 사연
가슴 깊이 남는 이야기들을 계속 전해드리겠습니다. 영상이 마음에 드셨다면 구독과 좋아요, 알림 설정까지 부탁드립니다. 여러분의 작은 관심이 저희에게는 큰 힘이 됩니다. 다음 이야기에서 또 뵙겠습니다. 감사합니다.